ওয়াও, আম্মা, অত মাছর করলা নে? অয়। সবর এক পিস এক পিস করিয়া অন্নে। অয়। ইয়া মালিক, আমরা আজকে করলা দিয়া ভাত খাইতাম নি, মাছর করলা। ইটা মাছর করলা কইন না, মাছর মাথা। মাছর মাথা, মাছর মাথা আছে, অথচ আমার মাথা নাই। তোর মাথা নাই খাইয়া খাইয়া। আমার মাথাত জ্ঞান বুদ্ধি নাই। জ্ঞান বুদ্ধি নাই, বাবা। ইয়েস। জ্ঞান বুদ্ধি। ও, tick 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 করিলাইছে। ও দেখো, মাছ আনি আনি আর মাথা জমা করি রাখি দিছলাম, মাছর মাথা জমা করি রাখি দিছলাম। এর বাদে কিতা দি রানছি, হিকান তো জিকা করলায় না। কিতা দি? আমি দিয়া, আমি অতখান দিয়া জাল জাল করিয়া রান্ধিছি। ই মুখা টেঙ্গা, ই মুখা জাল, ই এক রকমর মজা। ওয়াও, তে তো খাইতাম আজকে, সেই লেভেলর খানি অইব। ফাইনালি গাইজ, অপেক্ষার প্রহর শেষ হতে চলেছে। আমার টিকটকে 15 million like complete হবে আজ রাতে। সো একটা উপলক্ষে আমি একটা পার্টি অ্যারেঞ্জ করতাম আছিল। এখন কোন জায়গাত পার্টিটা করলে বেশি ভালা অইব, কোন জায়গাত করলে সব আইতায় পারবায়, আমি জানতাম চাইরাম আকির কোন জায়গাত পার্টিটা করলে সব আইতায় পারবায় আমার পার্টিত, এন্ড কিলা পার্টিটা অ্যারেঞ্জ করলে সুন্দর অইব। সো যারা যারা পার্টি অ্যারেঞ্জ করো বা ওটা কাম করো, সবে আমারে, কাজ করইন আর কি, তারা একটু নক করবা, আমি একটা পার্টি অ্যারেঞ্জ করাইতাম আমার 15 মিলিয়ন লাইক উপলক্ষে। আমি পরের 15 মিলিয়ন লাইক উপলক্ষে আমি একটা পার্টি করতাম চাইরাম, কোন জায়গাত করলে ভালা অইব অবশ্যই একটা কমেন্ট করিয়া জানাইও। ও তিহা, মেহেন্দি মাখাইয়া দিবে নি? তুই দেখছি যে সুন্দরে মেহেন্দি মাখাইতে পারস, তুই তোরে মাখস, তোরা তো যে সুন্দর অইয়া মেহেন্দি বগস। এদিন দেখিয়া তো আমি তাজ্জুব, আমি কইয়ারি মেহেন্দি গুন মনে হয় তানিশা মাখায়, যখন দেখি না তুই মাখছস। দিবে নি আপারে মাখা, সরি, আপিরে মাখাইয়া। সুন্দর করি দিও বা, আমার আতর মেহেন্দি অগুন যাওগি, বুঝছো নি? কুরবানির ঈদো মাখছিলাম, অগুন যাওগি। অগুন আমি আজকে বালা করি দইয়া অগুন ফালাইমু, ফালাইয়া পরে তুমি আমার মেহেন্দি মাখাইয়া দিবা। বিসমিল্লাহির রহমান। প্রতিদিন এমন কোনো জিনিস নাই যে 7000 টেকা আর 5000 টেকা। মাগরিবর অক্ত আটার রুটি, মাগরিবর অক্ত তোমার ফ্যামিলির মানুষরে একটু নাস্তা করাইতায় ডাট ভাবে। তো ই নাস্তাটা অইলো সহজ পদ্ধতি। খাই বানাইয়া ফট করি রুটি চাইরখান বানাইলা, বানাইয়া সকলরে তরকারি দি খাবাইলাও। খাওয়ানির পরে তুমি চা এক ফুটে খাওয়াইলায়। চা খাওয়ানির পরে আর তোমারে 11টার ইবাজত কেউ কইতা নায়, "বাদ দেও, বাদ দেও, বাদ দেও।" বুঝছো? আর না অইলে ই ডাট নাস্তা যুদিন তুমি করাইতায় পারো না, তে তুমি রান্দা শেষ করিয়া আনলেও 10টা তনে শুরু অইযিবো, বাদ দিলাও। তো ইগু অইলো আমার দেখছো নি আমার বউর যে বুদ্ধি। দেখছো নি? ইটা বুদ্ধি। ইটা এর লাগি তো হাবিবার মা আর মৌমিতার মা।